重磅介绍，超过1500部经典好戏已经在 YouTube 粤语长篇频道上架啦，仲唔快啲入嚟睇？记住揿埋右手边个钟仔，咁我哋一有新片就会马上通知你噶啦。至公，特赐皇帝黄金甲，把准
之君，应有三公六院，神妹素梅，生来有几分知识，情上丹青，万求吾望，冲拿一功，乃是神情王二官。臣今日专用美人进宫，谢主上。美人如玉又销魂，为王相伴不自禁。两位皇帝未成家室，岂能尊贵贪那无人？待字归中，愿会二弟太分啊分。我唔敢咋，我唔敢。兴王嘅性情，我非常敏感。我系花面猫，唔配与皇姑就太分分。而且牛精夹鲁莽，用乜嘢打先就枕边人？立实了心肠。娶老婆就冇我份。二皇帝，咁你就错啦。如果你有合心水嘅女子，不妨对孤王直讲啊。孤王可以用圣旨为媒，咁就唔到佢唔肯。只怕我一煲牛颈难改。你可以揾个打赢你嘅女子做你嘅夫人啦。我去边处揾啊？行周围去揾下啦，行到边处你咪就揾到边处啊！妻亲顶礼，三皇帝，你尚未成婚，孤王就将皇姑下嫁于你啦，兴王爱难协立，书未信，神父。表谈分呢分，三年服满凭佳人，何愁皇姑嫁无人？私语性情心啊敏感啊！三皇帝，呢层唔紧要嘅，好闲啫。因为皇妹尚属年轻，第日之孩纷纷，有些仲兴家，休兵省走，护士腿一炒，让我行了噃。四春，我赢咗你两铺了噃。嗱，我而家接马一上。就贏你第三鋪的了。冇的，又要食黃姐姐的龍椎。小姐小姐，哎呀，弊啦，有人偷我哋啲西瓜啊。吓，不，等我去打佢。志春，你去先，我換個衫就嚟。快啲啲啊！算我唔該唔著，我嚟到呢處見啲西瓜咁靚，攞過嚟解下渴啫嘛。老爺，呢個仲靚啊，呢個仲靚。喂，你亂咁攞人哋啲嘢食，非打不可。姑娘仔，嗱，你打我，我都唔還手打你啦。哎呀，我算怕你啦。你話我食咗你啲瓜，我至多賠翻錢俾你啫，好嘛？你个花
面貓都幾好脾氣嘅噃。咁咧點啊？我而家上去揾個大人嚟同你講，睇下佢話要你幾多錢，好冇？好，我一樣就等你啊！你唔好走啊！好啦。家姐嚟得啱啦，睇你点样处置嗰个花面猫啦。你怎么定那大的狗嘴呢？一处头窝挂，中枪他的孔打你细胸夹狼又眼啊！我该呀打。所以就偷我哋啲西瓜食啫，希望你恕过佢一次啦。呢个丑鬼李峰仲有好人咩？拆眼拆眉得人怕，拆手拆脚要含怕。我要将贼仔情大花，不准你再嚟下吧。就算王爷做痴贼。这无谓要说又要拿，你要惩戒就唔好拘。若果系花枪呢，我就落得同你耍。家姐，佢都肯认低威咯，你咪放过佢咯。好，我听你话，起身啦，发面猫。以后唔使孤针独面双脚冻啊！老婆有着落，而且貌美如花啊！哎呀，小姐，我系朝中二王爷嚟噶噃，君王有旨。叫我挑选王妃作为物色老婆，嗱，而家我就选中你啦，等我就知兴旺，择吉成亲咧。哈，你中咗我啊！天呀！哼，鬼嫁你个花面猫啊！众卿家，一和君争生仔。启奏主上，神妹素梅，门后子全见，吾王定夺，传旨升天，遵旨。主上有旨，传韩素梅上殿。
归来，可曾物色佳丽啊？兴旺拥入。心宽透，心宽透，今次出巡可谓东城兼西走啊！果然相遇一个勇武女流，我郑恩咁英雄都唔系佢敌手，呵！最难得佢艳如兔，你就品性温柔，我要娶佢做老婆，望起我几大都要放手啊！这位姑娘对你是否有意啊？咁我唔知噃。兴王，此事又何须费绸缪？但闻圣旨都可为媒，谁家女儿不迁就？二王兄，你放心啦，我愿为钦差，包同你迎娶到个新二嫂上金莲嘅。好啊！三皇帝传旨为月老，佢何名何姓，在何处居野楼？兴王，靓女名叫陶三春，居住在陶家寨口噶。二王兄。你有冇讲错啊？皇帝，咁都有错，你唔识我带你去啊？系咯，老婆系你嘅，一齐去更好啦。好啊，好啊！天公降下一把无情剑，斩断慧德。难进退两难，进退两难，不敢沉吟低首啊。三皇帝，你耷低个头想乜嘢啊？王兄，我想想咩嘢？我想唔去。唉，皇帝，咁你就太冇义气啦！大家系手足嚟啊嘛，你应承咗帮手，点解又变卦呀？二王兄，我唔系话变卦，不过我唔想做媒。俗语都有话，唔做钟，唔做宝，唔做媒人三代好啊嘛。三皇帝，你只不过系俗语嚟啫，有你帮下口，差好远嘅。又好打嘅老婆，如果我都娶佢唔到，我就今世都唔使有老婆咯。吓！千刀万刃刺心头，风光如客啊难食佳偶，媒人自任啊出口难求，英雄泪。情深不及金兰夜后，扎得良辰吉日，二弟金莲夫啊何收啊？顺过，不会待月事。
咗。我呃你做咩啫？快啲落去啦！唔系字，点讲？等我梳下个头，换个件衫先啦。你同我出去招呼住人哋啦噃。快脆啲咯。得啦。梦王爷过爱，小女怕匹配唔起噃。高伯伯何出此言啊？令千金貌若天仙，又靓又好打，得佢唔嫌弃，我都已经三生有幸啦。我而家竟然请圣上为媒，奏明主上派三弟到嚟迎娶啦。吓，咁啊劳烦三王爷啦，有乜事啊？认得我梗认得你啦！原来花姨妈都嚟咗。咪做咩事啊？我家姐好挂住你啫。好挂住我咩？鬼挂住你个花姨妈喎！你又话挂住我？边个话挂住你？你睇，不得无礼，过嚟。细佬哥系咁噶啦，由佢啦。请问二王爷又想几时迎娶呢？于是大家越快越好啊！又不是你娶老婆，使咩你咁心急啊？我有乜唔系我娶啊？我娶你家姐啊嘛！吓，你娶我家姐啊？系。喂，家姐。哇！死亲事你啦，多事，起埋嚟。三亲。使乜怕丑啊？快啲入嚟参见两位王爷啦！皇帝，够靓吗？靓啩？系你喂，快读圣旨啦！快啲啦！圣旨撒开，奉天承运，皇帝诏曰：二皇帝终贵由虚，仰慕陶氏三春，淑德悠闲，堪为佳偶，朕愿兵人自任，圣旨为媒。以此金殿缘分，无为朕意，圣旨到马，三夫谢旨，万万岁。圣上为媒，佢与小姐你系分咧分咧。为媒，呢段婚姻我万难踏稳噶。
乖女，我哋万不能有违圣谕，虽知亦只系罪犯欺君。欺君就欺君，我出都死啫嘛。唉，咁又何必呢？你死都唔得了噶噃，会牵连九族当诛啊！请我就吃啦，阿爹阿妈，阿公公啊，我哋都去啦。三皇帝啊，在去压西瓜哦。我唔去啦。你唔去啦，你唔去又我去噶啦。蒲小姐，今日棒打鸳鸯无可奈，我唔愿见薄幸人啊！唉，为得惨过雅子石啊，黄莲同样无关，不出不问。有注意，何堪回首念妈前尘呢？明国夫人，除孤鸿与麟如要下跪之外，其不需下礼，以身庆祝啊！谢主上。如今指定三王爷尚未成家，何不以圣旨为媒，等三王爷佢成双成对？走啊！三皇帝，不孝有三，无后为大，你应早日迎娶，免你意志衰除。太兴旺，待我数啊，情啊冲啊，你有啊乜嘢冲啊情啊？我曾经冲啊阿海，难为水，难怪你意志。莫非你情长失大意？咁你嘅爱一女是呀谁？我嘅旧恨不堪提，
我就喊得一句句啦。今生不拉完，再谈婚呢？市民香灯谁继后？家作春蚕扑翻，你太过戆居居。王爷定然有隐情。冇，不过我孝服在身，难分你取。既然三王爷咁讲，我哋无谓勉强佢啦。主上，不如请三王爷陪我哋去游猎，等佢解一下闷呢。好啊，皇帝啊，在，咁你喜欢去嘛？三王爷，相信你都不会推迟的。皇帝，你无谓推搪了，快啲陪阿皇嫂去啦。遵旨。飞过，我立即开弓射雁。高怀得箭，王爷你真系好眼界嘅啫。系王妃，我去攞翻只眼先吓。你新婚燕尔，点解仲有咁闲心出嚟玩啊？三王爷，何用殷勤打燕，遣差群？你当日配约何汉盟，气红粉啊，雷得之锤压彩凤，暗伤神，你个薄幸儿。皇嫂，你听我讲咋？何用怒火迷夜深？高怀德顶天立地，并不是卑呀鄙呀，小恶人。我父舍身取义，高平的关，并非背约韩盟，只为父嫂三马年，未许我孩分的分，叹一句上苍龙的人，兄弟同恋彩凤，为了金兰二爷种，都无奈杨元盟。唉，兴王逼我伴王妃，声于难为，逼于踏云呢。Thank you.
皇嫂，既然你不相信的，先父母从离此不远，你随我而来一看便知。皇嫂请。有恨前事不堪提，欲配图相阵，特见之香囊重，不欲堕滚欲主人。为香囊而捉重，有咩理由呢？要向王爷一问。皇嫂，我表示情深已死，只有捉起一座香重坟。我唔信，我要劈开睇过。捨得你，就算我天上个月光，我都想办法攞落嚟俾你噶嘛，妃子。哎呀，系唔系嘅啫？当然啦。主上啊，主上啊，我有一事求恳，明天初十日是我哥哥嘅生辰，我想回家庆贺一番，望求准
似鸾如一城，比我显要受恩心啊。鸾如系帝王座居，不能乱赐赠嘅，妃子你不如要帝养啦，无谓难人所不能啊。主上你分明啊缺乏真心，我想后思前就非难禁。好啦，唔好喊啦。想此年如如轻易，真嘅。今为律例，为爱美人啊。你哋一个月个跪晒喺度做咩呀？诶，今日皇帝出游啊嘛，个个都要跪噶。如果唔跪啊，杀头都有份啦。快啲跪啦！帝出巡应该要跪。咁咪咯。如果系第二个，我就唔使跪啦。你快啲跪啦！快啲跪啦！小唱咩啊佢？哎呀，我唔识唱，唱俾你听啦。哈，你个白鼻哥打赖咯，虾仁虾蜜抵你娶个恶老婆。你咁曳啊！我掌你个嘴啦。阿哥，佢识唱咪得咧。细路女，你叫咩名啊？我叫做华美，你嚟叫我唱咩歌？我唔系叫你嚟唱歌，我哋教你唱啫。好啦，我教你唱歌，教你唱嗰啲，你唱嗰啲，唱熟咗之后咧，你哋随街去唱，记唔记得？得。哦。俾钱啦。好啦，嗱，你唱熟咗，我慢慢俾你。嚟，你慢嚟。
做主替地神搞掂，有此其事？奇啦，点解唔见三皇帝上殿啊？佢做贼心虚，佢点敢见驾在金銮咧？三皇爷上殿见驾。
你嚟呢次唱歌，咧你乖乖啲跟住我嚟咧，你中意唱歌嘛？诋毁神帝行为有不检，所以跟踪访寻，查出谣言由佢发现，带来殿上审明，都不交神民耳目乱啊！话尾，你而家嚟到金銮大殿对主上讲，当日边个教你唱歌诋毁二王爷嘅？你讲俾主上知，我俾钱你买嘢食啊！哦，我唔知道佢算咩嘢噶。小见火谣言唔怨人神有污点，何事无风起浪夜而断，难得皇帝精明问过小童知所劝啊！阿华美，你认唔认得主先你唱歌嗰个人呢？哦，我一见到佢，我认得噶啦。哦，你一见到认得系嘛？嗱，咁你睇下边个系？有冇啊？冚唪都冇。冚唪都冇啊！我嗰边睇下。错就算数啦，我求，仲唔快向两位皇帝认错？仲唔快去？系要嘅。二王爷，三王爷，我语出无心嘅，讲下玩笑嘅啫，请两位王爷将我恕罪啦。两位皇帝，谣言攻破，无需介意，我再休息一晚。丈夫一定要把郑恩灭丧。最弊主上对嗰个花面猫有爱非常啊！我有独计一条，郑恩一定靓当嘅。点样啊？
抵噃。如果等到主上醒咗，佢啲经已一命辞扬咧。当然啦，我即刻去进行。你小心啲啊，唔好俾人睇到你吓。得啦，我晓啦。相对玉人多欢畅，我觉得你比江山仲紧要啊。系咪嘅，姐主上？嗰时有阵，你又唔锡我嘅，对你样样原谅，事实太非此理，诸般多谢以后情长。主上，讲起上嚟，我心有酸啊，我唔心，你怎啊心待我情长？忍见我被凌辱于金殿上，妃子你何用咁心啊伤？我亦有难言苦况，美人受辱，夫家同断肝肠，皇帝与我共死同生。同打仗十八年来征战，助我称王，为天面无私，唯有对他忍啊让，算作难为你一趟啊。我亦自私过分，不应自怨君啊王，其实亦好平常。我愿请罪，负荆能守请王爷，进宫一边。难得妃子你深明大义，冤气前言，好极好极！一礼，在快请二王爷进宫议事。领旨。主上，我睇二王爷有牌都未嚟得嘅，我哋饮杯先啦。好极，请走。饮。饮吓，饮杯添你啊吓！主上，你真系醉噶啦，唔系啩？饮杯添你吓！主上醉咗未？主上醉咗啦，你搞掂未啊？搞掂啦，个花面猫就嚟噶啦，系咯，你定啲吓，我会噶啦。深夜兴王来宣召，进宫已是暴冲野王，转眼已到桃花宫，等我执正衣冠，朝圣上。闯进宫闱，定必全心不轨，人嚟捉此啊！哎呀！主上，你醉啦，饮杯添啦，吓？唔饮啦。哎呀，主上啊，有刺客嘅。吓？刺客？系咯。左右。快点将他擒拿。
人，我以為邊個係刺客，原來你係刺客嘅。胡說！主三仔可退。主上喺裏面啊！不凡有見主上。得噶，刺客求見主上。哎呀，乜嘢？啟禀主上，刺客被擒，如何處置？輕我。哎呀，主上啊，而家捉到刺客啦，系咪即刻要斩啊？哎呀，点啫，主上？哎呀，斩啦！斩，斩，斩，斩！欺王，欺王，欺王咩嘢？主上有旨，刺客即刻斩首！系，你知欺王？哎呀！哈哈哈！是心头快慰落啊洋洋啊齐啊你同我报仇你同我报仇啦！啊，我死得好冤枉啊！你同我报仇啦！夫郎，夫郎，禀告二王娘，三王爷午夜到来，话有要事求见啊！吓？你同我请个大厅坐，我就出嚟。你遵命。有礼，有礼。请问三王叔，你何事光临啊？啊，我有一件事向王叔，你来面禀。切，未讲就喊静先，你屋企死人咩？三王叔。你素服在身，谁个遭逢不幸啊？皇叔，主上佢夜宴桃花宫，宣召二王兄进宫商量国事，估不到佢最后糊涂，一念之差，竟已斩了二王兄郑恩啊！当真的多言皇叔保重皇叔不得行那二皇上送行分不得行令奴还得分寸手中下罪恨是神的慈禧的情人切齿痛恨个个赵匡胤送心我不知宫女心消惨变轻像遭牺牲叔叔幽怪为得闻你心可是领神家姐一日都是你嫁错了个短命姐夫自累到你今日追良成咁都是家姐不好命以后叫我何以为人皇叔主上曾开金口已经话过二王兄子子孙孙世代习着更追封二王兄为一世平坚王富贵功名我不怕
恨。家姐，我个皇帝咁衰，害死咗姐夫，我哋不如兴兵杀仇人啦。为今难呢，身正啊义，我有妙计戏弄人呢君啊。请问三王叔有何妙计啊？系咯，快啲讲俾我哋听啦。请夫人上来。打到我气咳，好彩我够精，石池半步就唔甩。主上快定夺，否则全城要执骨，要执骨啊！听到咁情形，孤王嘅心都实，孤子已全无，而家就慌失失啦。你焉知马难骑，我睇几难过得骨，除非三王爷出师，或者能胜得呢？皇帝你做好心啦，救下国，你得唔得啊？我唔得。往日重伤嘅谣言都几乎兄弟不和起冲突，如果我打输，兴王定怪我都有鬼魂，若然是打赢，都难对二王兄佢传下嘅白骨。不如差遣国舅爷将陶三春征伐，我送资金便你做胆，保证破敌功劳称第一啦。国舅莫推辞，打我睇下就得唔得啦？圣旨不能违，当堂就眼突突，本事就打一次啦，打输跪地向佢求恨。出城受死！哎呀，同三春兵雷将咁犀利，送人送啊！你唔走得噶，喂，你系主将嚟噶。咁啦，不如我哋三個落去殺佢先啦。我哋幾個落去同佢打。係，你顧住我哋。
从天而降，都系估计一时之错，都错在为王啦。三王爷，我哋替主上求情，更为国家设想。梗唔下得噶啦，等皇叔接纳接冲嘅办法，等主上脱下龙袍，等你姐妹两人将他各打三格，可以消咗你啖气啦。Ah!
龙袍脱下。有些众位同僚，你闻听吧，退下。Oh!